헬스하러 갑니다. 아침에는 추워요. 오늘은 아무도 없네요. 땀바. 하체 운동이랑 러닝머신 좀 했습니다. 배고파서 얼른 씻고 밥 먹으러 갈게요. 밥 먹고 유심 연장하러 가보겠습니다. 너무 배고파요. 100g에 35바트면 이런 걸 사서 먹는 것도 괜찮을 것 같은데. 그램에 35바트. 아, 배고파. 나 이거 포장해서 먹어야겠다. 아침 밥과 수박 주스, 감자튀김, 감자칩 사서 숙소 가서 좀 쉬었다가 나와야겠어요. 여기 오픈이 너무 다 늦어서 푸드코트 가서 밥을 먹고 오려고 했는데 너무 늦게 열어가지고 그리고 너무 불친절해요. 그래서 그냥 탑스 마트에서 골라 담아서 먹을 수 있는 음식들을 좀 담아서 왔습니다. 사왔습니다. 그리고 땡모반, 이게 진짜 맛있어요. 오면서 먹었는데. 수박 쉐이크. 그리고 레이스 과자도 사왔습니다. 오늘 뭔가 체력이 좀 딸려가지고 이렇게 쉬다가 유심을 바꾸러 어차피 또 저기 나가야 되거든요. 이따가 좀 쉬다가 나가도록 하겠습니다. 마침 다 됐네요. 진짜 너무 배고파. 오, 딱 알맞게 데펴진 것 같아요. 짠. 양식, 얼마 만에 먹는 양식인지 모르겠네. 짜잔! 야무지게 담았죠? 이게 한 7,000원 정도? 있습니다. 맛있는데 이제 와서 먹도록 하겠습니다. 그리고 보니까 약간
아침에 먹을 거를 그 전날 미리 사놔야 될 것 같아요. 너무 저기가 문을 늦게 열어서. 와! 오, 쏟을 뻔했다. 수박 주스 쏟을 뻔. 예능 보면서 좀 쉬도록 하겠습니다. 라자냐가 너무 맛있어. 한 2시간 잤나봐요. 너무 졸리네. 이제 진짜 저기 뭐야 유심 해결하러 좀 가겠습니다. 잠이 쏟아졌어. 아주 까리퐁쌈하게 해결했습니다. 약 14,000원, 한 달에 14,000원. 빵집에 사람이 많길래 빵 좀 샀어요. 빵이랑 커피 사들고 숙소로 갑니다. 생각을 해봤는데 내일은 아침 일찍 올드시티로 넘어가는 게 나을 것 같아요. 일찍 올드시티 넘어가서 거기서 밥이랑 뭐 커피랑 다 해결하고 오후에 무에타이 수업 듣고 그리고 숙소 넘어오는 걸로. 오전에 이 근방은 진짜 갈 데도 없고 할 게 없어요. 숙소에서 빵 이미 하나는 먹었어요. 이 빵이랑 커피로 끼니를 대충 때우고 오늘은 약간 추후 치앙마이 근교 여행 계획을 위해서 좀 정보를 수집해 보겠습니다. 지금 한 3주 정도 남았는데 치앙라이랑 빠이를 좀 다녀올까 하거든요, 중간에.
근데 정보가 아예 없어서 제가 가진 정보가 미리 좀 그걸 찾아보려고 뭐 버스 예약이나 이런 거 시간 알아보고 미리 해놓을 수 있으면 해놓고 하려고 합니다. 오늘도 약간 숙소에서 쉬는 게 주가 될 것 같네요. 여행 계획 짜고 오늘도 생각보다 돈을 좀 많이 썼어요. 그래가지고 먹는 건 여기에서 끝날 것 같습니다. 계획 좀 짜고 올게요. (4만원) 거의 (4만원이네요) 비싸구만요. 그럼 제일 싼 거를 찾아봐야지. (4만원이는) (19,000원) 얘도 근데 반나절인데 35,000원. 4만원 돈 하는 것 같습니다. 그러면 오늘이 수요일이니까 내일 안 되고 금요일에 한번 들어볼까요? 그리고 도이스텝 야경 보는 게 또 유명하다 해서 야간 투어도 한번 신청해보고 싶긴 하거든요. 이건 근데 언제 가도 상관이 없을 것 같긴 해서 아무 때나 잡고 월요일로 잡고 장바구니에 넣어놔. 좋았어. 나이트 사파리 이런 데는 별로 제가 감흥이 없어가지고 코끼리 생추어리도 있는데 제가 막 동물 보고 이런 걸 별로 감흥이 없어요. 그리고 카렌족 마을은 별로 안 가고 싶겠는데 국립공원 투어도 있네요. 여길 되게 가보고 싶어요. 화이트 템플. 치앙마이에서 출발하는 거라고. 골든 트라이앵글도 재밌긴 하겠다. 블루템플 골든 트라이앵글 까지 가는데 이거는 이게 더 낫지 않나? 아, 이거는 5만원 정도 드네요. 얘도 혹시 모르니까 그러면 그냥 4만원. 우선 치앙라이 다녀오는 거는 투어를 10만원 정도 잡으면 되고 무에타이쇼 이런 것도 재밌겠는데. 근데 좀 무서울 것 같습니다. 우선 이렇게 해놓고 또 빠이를 여기가 약간 일몰로 유명한 건데 좀 고민이 되네요. 버스 티켓 따로 팔긴 하네. 미니밴 타고 가는 거라서 시간이 많이 있네요.
빠이를 그러면 마지막 주쯤에 한번 계획을 해보면 좋을 것 같아요, 이거. 오, 매진? 헐, 매진 됐네. 하하하. 안 돼. 방법은 또 있으니까 더 알아보겠습니다. 아, 쉽지 않다, 빠이 가는 게. 역시 빨리빨리 해야 되네요. 아, 그리고 일할 게 처리해야 되는 일이 또 있어가지고 잠시 업무도 좀 하겠습니다, 오늘은. 근데 재밌긴 하네. 좋은데? 결제가 필요한 거는 미리 해놓는 게 낫겠다, 이게. 우선 도이 스텝은 언제 가는 게 좋으려나. 야간 투어. 제가 또 달력을 들고 왔거든요. 여행 일정을 좀 적어놓겠습니다. 13일부터 12일까지고 20일부터 30일까지 하면은 한 9일쯤에 도이스텝 야간 와두몽 사원 야간 투어를 하면 좋을 것 같아요. 이게 재밌을 것 같아. 그럼 이거를 9일, 난 9일로 해야겠다, 그러면. 아, 아니다. 9일. 오케이, 이용하시는 분, 이용치. 잉글리시. 픽업 장소. 쿠킹 클래스까지 예약했습니다. 빠이 가는 티켓을 좀 알아보려고 하는데요. 왕복 출발을 24, 25, 26 이렇게 갔다 오면 어떨까 싶은데 그럼 24일, 26일, 2박 정도 하면 되려나? 26일 한다면 시작점? 뭐야? 태국어인데? 큰일이네. 치앙마이를 어떻게 치는 거야? 봅시다. 이렇게 해서 아이고 태국 빠이 에?
그러면 여기서 볼게요. 치앙마이에서 빠이 가는 티켓 예약이 되는지 한번 보겠습니다. 미니밴 180, 와 6시 반? 6시 반에 출발해야 되는 배정류장 아니지? 180바트입니다. 180바트면은 6,000, 7,000원 정도 드네요. 6시 반, 7시 반쯤에 출발해도 괜찮을 것 같기는 한데 커버 밴드 커버 092 그러면은 숙소를 또 잡아야 되는데 인기네요. 1월 24, 25, 26 이게 숙소가 근데 호스텔이어도 전 상관없긴 하거든요. 게스트하우스 678, 678이면 얼마야? 25,000원 정도네요. 22,000원 237? 237? 거기서 올랐네. 237. 여행자 보험 포함인가 봐요. 그럼 9,000원 정도거든요. 근데 숙소가 여기는 왜 이렇게 싼 거야? 호스텔? 혼성 도미토리네요. 혼성 도미토리 별로라고 들었어요. 그럼 그렇지. 아무래도 빠이 시내에 있는 게 낫겠죠? 빠이 숙소도 예약을 했습니다. 1박에 한 3만 원 정도네요. 그래서 원래 치앙마이 마지막 숙소로 잡아놓은 곳에다 캐리어를 두고 백팩을 싸서 가는 게 나을 것 같아요. 이제 버스 예약을 해야 되는데 10번 가는데 이것도 좀 머리 아파. 정숙 씨 마음에 들었는데. 단다시 이쪽으로 단다시. 100% 올 것 같아. 이것도 안 나는데. 자, 그럼 빠이 가는 버스예요. 언니 안 돼요. 시결제. 야, 순자야, 너 뭐야? 순자야. 그렇게 안 봤는데. 결제하기. 엑스님 같은 경우에 제가 이제 처음에 어쩔 수 없이 첫인상에서 가장 이제 잘생기셨다 보니까 선택을 했는데 왁! 됐다. 근데 사실 저는 순자님이 올 줄은 꿈에도 몰랐어요. 4대1이 됐네? 다음 선택할게요. 이거. 현숙 누나 진짜 킹. 매력적이야. 오케이. 됐습니다. 시간 잘못한 것 같은데. 매력적이죠? 리스케줄. 25일인데? 24일. 24일. 트립. 9시 반? 9시 반으로 하면 될 것 같아요. 에? 리스케줄 B? 아니야, 취소해야 돼. 아이씨. 어렵다, 어려워. 캔슬. 리펀? 진짜. 빨리 리스케줄 해야 되네. 여러분, 제대로 64, 24, 2,400원 더 내잖아, 씨. 계열 받네. 9시 반 걸로 타겠습니다. 미니밴이네. 미니밴, 오케이. 9시 반에 타고 가겠습니다.
어쩔 수 없지 뭐 더 내야지. 짜증나네. 열받네. 여러분 제가 여러분들 그냥 요거 먹어볼까요? 제발 제대로 되라. 아, 저 피크닉 왔어요. 하이 가는 버스 티켓도 왕복으로 예약을 완료했습니다. 근데 중간에 약간 멍청 비용으로 한 120 날린 것 같긴 한데, 진짜 똥멍청이 같네. 이러면 안 될 것 같은. 편도 티켓 취소. 마이너스 120. 어렵네. 38.10이니까 38.10. 그날 환율이 다 너무 달라서. 멍청 비용 진짜. 아무튼 추가로 그래서 여행 비용을 좀 추가 지출을 했습니다. 그리고 내일 무에타이 가도 내일은 아마 무에타이 1일 강습권 350 정도. 그러면 치앙라이 빠이 여행까지 계획이 다 됐어요. 오늘은 하루 종일 여행 계획 짜고 이러다 보니까 지금 시간이 6시 28분이거든요. 아까 산 커피도 조금 남았고 샌드위치 하나가 남아있어서 그걸로 때우도록 하겠습니다. 예기치 못한 지출이 계속 있네요. 이게 좀 문제인데. 세이브할 수 있는 데에서 최대한 세이브를 하고 이제 더 이상 쇼핑은 할 거 없을 것 같고 먹는 데에서 좀 약간 스타벅스 이런 거 좀 안 먹어야 될 것 같아요. 한 번 먹긴 했는데 그러네요. 커뮤니티 라운지 가서 일 좀 해보겠습니다. 10시까지여서 조금만 하다 오려고요. 라운지는 수영장 옆에 있습니다. 사람이 있으려나? 없을 것 같긴 한데. 사람 있네요. 밤의 수영장 진짜 예쁘다. 근데 이제 너무 춥겠지? 그렇게 차갑지 않네? 아침이 제일 추운가 봅니다. 밖에 수영장이 이렇게 보인답니다. 엄청 좋아요.
렌즈 좀 데펴올걸. 백색 소음이 필요하기 때문에 예능 좀 켜놓고 하겠습니다. 한 3시간 동안 작업하고 숙소 돌아갑니다. 확실히 저녁 시간에 헬스장에 사람이 많네요. 내일 헬스를 할까 농부학공원 요가를 갈까 좀 고민하고 있어요. 근데 요가를 가려면 저 매트를 들고 가야 돼서 하루 종일 매트를 들고 다니는 게 좀 귀찮을 것 같긴 한데, 아니면 거기서 매트를 빌려야 되는데 그 매트는 좀 너무 아플 것 같단 말이지. 고민이구만요.
그래도 수정 요청 작업 들어온 거를 오늘 안에 끝내가지고 아주 대견합니다. 오늘 팩하고 자야겠다. 얼굴이 이렇게 맞나 싶네. 숙소에 돌아왔고 아무래도 원래 세탁소에다가 빨래를 좀 맡기려고 했거든요. 운동하고 좀 이랬어서 내일 당장 입을 옷이랑 근데 제가 봤을 때 손빨래를 좀 하는 게 나을 것 같아요. 운동복이랑 금방 마르니까 손빨래를 하도록 하겠습니다.